మన వంటలకు స్వాగతం అండి. ఈరోజు మనం జలుబు, దగ్గు, కఫం వల్ల వచ్చే జ్వరం నుండి కాపాడుకునేదానికి ఒక మంచి ఆయుర్వేద సిరప్ను ప్రిపేర్ చేసుకుందాం. ఈ సిరప్ వల్ల త్వరగా ఉపశమనం పొందవచ్చు. ఇవి మనం పోపుల పెట్టెలో ఉన్న వస్తువులేనండి. ఇవేమి హాని చేయవు. ఏమేం కావాలో చూద్దాము. కొద్దిగా సొంటి కొమ్ము, ఒక 20 మిరియాలు, ఇలాచీ 2, లవంగాలు 5, కరక్కాయ సగం ముక్క, వాము 1/2 స్పూను, తాటి బెల్లం కొద్దిగా, తులసాకులు కొన్ని, పుదీనాకులు కొన్ని. ఇప్పుడు గిన్నె తీసుకొని ఈ గ్లాస్ నీళ్లు పోయాలి. దీన్ని పొయ్యి మీద పెట్టి నీళ్లు మరిగే లోపల మనం ఇవన్నీ మిక్సీ వేసుకోవాలి. జార్లో సొంటిని కొంచెం చితక్ కొట్టి వేసుకోవాలి, ఇది గట్టిగా ఉంటుంది. కరక్కాయ, వాము, మిరియాలు, ఇలాచీ, లవంగాలు వీటిని కొంచెం పౌడర్గా వేసుకోవాలి. నీళ్లు మరుగుతున్నాయి. ఇప్పుడు ఈ నీళ్ళల్లో మనం మిక్సీ వేసుకున్న ఈ పౌడర్ని వేసుకొని సిమ్లో పెట్టుకోవాలి. నెమ్మదిగా కాగాలి. ఇవి 1/2 గ్లాసుకు వచ్చే వరకు కాగబెట్టుకోవాలి. ఈ మరిగే నీళ్ళల్లో తులసి, పుదీనా కూడా వేసుకోవాలి. ఇవన్నీ కూడా మంచి ఘాటైన దినుసులు కాబట్టి కొద్దిగా బెల్లం వేసుకోవాలి. ఈ బెల్లం లేకుండా కూడా తాగొచ్చు. ఇది తాటి బెల్లం అండి, చాలా మంచిది. షుగర్ ఉన్న వాళ్ళు షుగర్ ఫ్రీ టాబ్లెట్లు కూడా వేసుకోవచ్చు. ఈ బెల్లం దొరకనప్పుడు మామూలు బెల్లం కూడా వాడుకోవచ్చు. అయిపోయిందండి, కాగిపోయింది. ఇంకా స్టవ్ ఆఫ్ వేసుకుందాం. ఇప్పుడు దీన్ని వడకట్టుకోవాలి. ఇదండి జలుబు, దగ్గు, కఫం వల్ల వచ్చే జ్వరం నుంచి కాపాడుకునే ఆయుర్వేద సిరప్. చాలా బాగా పనిచేస్తుందండి. ఇది వ్యాధి నిరోధక శక్తిని కూడా పెంచుతుంది. దీనిలో వేసిన తులసాకులు యాంటీ బ్యాక్టీరియల్గా పనిచేస్తాయి. ఇది మంచి సిరప్ అండి, ఆయుర్వేద సిరప్ చాలా బాగా పనిచేస్తుంది. రోజుకి 3 సార్లు 2 స్పూన్ల చొప్పున తీసుకోవాలి. కఫం అంతా పడిపోతుంది. చిన్నపిల్లలకు కూడా వేయొచ్చు. 1/2 స్పూన్ చొప్పున వేయొచ్చు పిల్లలకి. తగ్గకపోతే అప్పుడు కొంచెం పెంచుకొని 1 స్పూన్గా వేయొచ్చు. మీరు వాడి చూడండి. మీకు కనుక వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అవ్వండి. మా వీడియోను చూస్తున్నందుకు థ్యాంక్ యూ అండి.